ธิดาลาวสุดใจใหญ่ใจสปอร์ต อยากขอบบุญขอบคุณโฮงเฮียนที่ให้ตนเองมีบ่อนฮ่ำบ่อนเฮียน เฮียนฮู้ประเพณี หนังสือและวัฒนธรรมของประเทศไทย พ่อภูและครอบครัวจึงพาธิดาลาวมอบเงินน้อยหนึ่ง เพื่อเป็นการขอบบุญขอบคุณและสนับสนุนโฮงเฮียนเอาไปทำผลประโยชน์แนวอื่นต่อไป สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ ข้อยก็ว่าอยู่ว่าอยู่บ่อยู่ว่า พ่อภูมื้อเช้านี้ไปส่งน้องธิดาลาว ส่งลูกสาวธิดาลาวอยู่โฮงฮ่ำโฮงเฮียน แล้วก็บอกว่าตอนสายๆ พ่อสิมาฮับเด้อ บอกคุณครูเด้อว่าซั่น ข้อยก็คิดว่าโฮงเฮียนบ่เข้า หรือว่าธิดาลาวมีเวียกอื่นบ่ ซั่นดอกนะ ท่านผู้ชม FC แฟนคลับ บ่คิดบ่ฝันว่าพ่อภู ศรีวิไลจะฮับลูกสาวธิดาลาวไปทำสิ่งดีๆ ที่มันมีคุณประโยชน์ต่อโฮงเฮียนเนาะ มอบเงินประมาณ 2,000 กว่าบาท ท่านผู้ชม สนับสนุนซัพพอร์ตโฮงเฮียน แล้วก็จะเฮ็ดให้เฮาได้ฮู้ว่าที่ผ่านมาตอนน้องธิดาลาวยังบ่มาอยู่นี่ ครอบครัวศรีวิไลก็ได้เฮ็ดกิจกรรมแบบนี้ทุกปีอยู่แล้ว เห็นบ่ล่ะ พ่อภูกล่าวว่าเงินจำนวนนี้สำหรับคนอื่นอาจจะบ่มากมายก่ายกอง แต่สำหรับบ้านศรีวิไลมันคือเงินหลวงหลาย แม่น ถ้าตีเป็นเงินกีบสำหรับชีวิตน้องธิดาลาว มันล้านกว่ากีบ มันล้านกว่าบาท ล้านกว่ากีบได๋ 1,400,000 กว่ากีบ ซื้อข้าวได้ตั้งว่าประมาณสองเป๋า สองเป๋า ถ้าครอบครัวใหญ่คือของพ่อภู ศรีวิไลนี่กะ ห่วยกะกุ้มเดือนพุ้นได๋ กุ้มเดือน เกือบ 2 เดือนพุ้นได๋ FC แฟนคลับ อันนี้คือเรื่องราวดีๆ ที่มันเกิดขึ้น การปลูกจิตสำนึก บ่จำเป็นต้องเว้าหลาย ลงมือกระทำเนาะ จับมือเฮ็ด จับมือสร้าง จับมือกระทำ แล้วเด็กๆ เขาจะจดจำในสิ่งที่ผู้ใหญ่พาเฮ็ดพาทำนั่นเองเนาะ แล้วก็มีทั้ง ผอ. เป็นผู้กล่าวฮับ ท่านผู้ชม ผอ. ท่านนี้อาจจะเป็น ผอ. คนใหม่ อาจจะบ่ได้ฮู้ครอบครัวศรีวิไลเป็นอย่างดี อาจจะบ่ได้ฮู้พ่อภู ศรีวิไล ก็มีผู้หลักผู้ใหญ่เนาะที่ไปนำ หรือว่าอาจจะเป็นครูบาอาจารย์อยู่หั่นบ่ แนะนำให้ ผอ. ได้ฮู้จักว่าพ่อภูเป็นผู้ใด เป็นนักฮ้องดังในเมื่อก่อน ปัจจุบันนี้เป็นเจ้าของค่ายเพลง เป็นพ่อเป็นแม่ของน้องธิดาลาว ว่าจั่งซั้นเด้ท่านผู้ชม เอาบ่รอช้า ให้ทุกคนไปชมภาพบรรยากาศสดๆ ว่าเป็นคือเจบ่าวลาวเว้าหรือบ่ ไปชมพร้อมๆ กันเลย น้องธิดาลาวก็ไม่รู้จะไปเข้าไหน ไม่รู้จะไปเรียนที่ไหนนะครับ อันนี้ต้องพวกผมต่างหากที่ต้องขอบคุณ เรียนกับยายให้ยายปวดหัวอยู่นี่แหละ เรียนกับคุณยาย เรียนกับยายอะปวดหัวกันอยู่นี่แหละ ที่ให้ที่เรียนที่อาจจะรับเอานะครับ ต้องขอบคุณมากๆ เลยนะ เงิน 5-6 พันเนี้ยมันอาจจะไม่เยอะสำหรับใครหลายๆ คน แต่สำหรับพวกผมมันก็เยอะอยู่นะครับ สำหรับพวกผมมันเยอะนะครับ แล้วก็มันเป็นน้ำใจของ FC ทุกท่านที่รวมกันมานะครับ เพราะอยากจะให้น้องธิดาลาวมีการศึกษาที่ดี อยากจะให้น้องอ่านออกเขียนได้ในเมืองไทย พอไปไหนมาไหน เพราะเขาต้องเติบโตขึ้นมา เราไม่สามารถที่อยู่ด้วยเขาจนถึงวันสุดท้ายนะครับ เขาก็ต้องมีการปรับปรุงเปลี่ยนตัวเอง อยู่ในการเล่าเรียน ต้องมีความรู้ในการ มีความรู้ในการบริหารชีวิต ถ้าจะว่าไปแล้วนะครับ ตั้งแต่น้องธิดาลาวยังไม่ได้เข้าโรงเรียนนี้ ตั้งแต่ท่าน ผอ. ยังไม่รู้จักว่ายังไม่มา ก็ทางบ้านศรีวิไลของเราก็ได้ร่วมกันทำกิจกรรมที่โรงเรียน ครับ ทำต่อเนื่องครับ ทำไม่ค่อย มาต่อเนื่อง ทำเรื่อย ๆ หลายปีมาแล้วนะครับ ทำต่อเนื่องอยู่ ไม่ได้เข้าปีละปีนะ ท่าน ผอ. งงบ่ว่าปู่ศรีวิไลเป็นไผ จักบ่ว่าเราเป็นไผ ท่าน ผอ. ปู่ศรีวิไลนี่เป็นอาจารย์นักแต่งเพลง แล้วก็เป็นนักร้องชื่อดังนะคะ ท่านมีความสามารถเยอะนะคะ แล้วเป็นเจ้าของค่ายเพลงบ้านปู่ศรีวิไล บ้านศรีวิไล นักร้องในสังกัดมีเยอะมาก นักร้องที่เด่นอยู่ขณะนี้ก็คือน้องธิดาลาวนะคะ ที่เด่น อย่างคนหล่อนั้นก็ร้องเพลงเพราะมากนะนี่พี่เค เพลงใหม่ออกมาแล้ว อะไรนะ ใช่มาก ใช่มาก แล้วก็น้องผึ้งนี่เป็น เป็นอะไรนะ ก็เรียกว่าเป็นผู้จัดการ เป็นผู้จัดการค่ะ เป็นแฟนของพ่อครู เป็นศิษย์เก่า เป็นแม่ ด้วยค่ะ เป็นพ่อของธิดาลาวนะคะ นี่คืออาจารย์ครูเขาเก่งมากค่ะ FC เยอะ ลูกศิษย์ลูกหาเต็มบ้านเต็มเมืองเลย แต่ถ้า เห็นกันแล้วหรือยัง FC แฟนคลับ เห็นคนสร้างความดี ควรจะมานำเสนอ และให้รุ่นลูกรุ่นหลานได้เอาเป็นแบบอย่าง ท่านผู้ชม น้องธิดาลาวก็นั่งต่อคอพ่อภูกับหลายคนที่มานำกันกล่าว แล้วก็ทั้ง ผอ. เพิ่นก็กล่าวฮับอิหยังต่างๆ แล้วแวบแรกถัดไปก็ไปเห็นรูปพ่อภูศรีวิไลถ่ายลง ซึ่งน้องธิดาลาวมอบด้วยตนเองเนาะ เงินประมาณเด้อ นี่บ่แน่ใจ ประมาณ 2,000 1,000 กว่า 2,000 บาท ท่านผู้ชม FC แฟนคลับ เดี๋ยวไปอ่านคำคิดคำเห็นหลังจากที่ทุกคนเห็นแบบนี้แล้วเนาะ หลายคนพี่น้องทั้งลาวทั้งไทยมีคำคิดคำเห็นคือแนวใด จะไปอ่านสู่ฟังเด้อ คอมเมนต์นี่บอกว่า ตายแล้ว ว่าซั่นเด้ เรียกผู้ปกครองไปโรงเรียนเลย ว่าซั่นเด้ บ่แม่นเด้อเนาะ เอาอีหล่า เรียนติด รอ จักโตสิออกโรงเรียนนำหมู่บ่น้อ งงเว้ย ติดเรียนจักโตสิออกโรงเรียน จักบ่เข้าใจเนาะ ไปคอมเมนต์ใหม่เด้อ คอมเมนต์นี่บอกว่า อีหล่าน้อย ธรรมดาซะที่ไหน ว่าซั่นเด้ ผู้ต่อมาก็บอกว่า โอ้ สุดยอดหลาย ว่าซั่นเด้ ธิดาลาวเนาะ คอมเมนต์นี่บอกว่า เก่งมากค่ะ ว่าซั่นเด้ กู๊ด สุดยอด ว่าซั่น สุดยอดมาก สุดยอดค่ะ ว่าซั่น คนนี้บอกว่า เอาไปล้านไลค์เลยครับ นั่นแหละที่สังคมต้องการ ว่าซั่นเด้ FC แฟนคลับ เห็นบ่ รูปภาพเรานี่ เดี๋ยวจะซูมให้เบิ่งเด้อ ซูมได้บ่นี่ นี่ ยิ้มแป้นแว่น ไปยืนเคียงข้างกับ ผอ. เป็นคนมอบด้วยตนเอง ท่านผู้ชม FC แฟนคลับเนาะ ก็ขอชื่นชมเนาะ ขอชื่นชมทั้งพ่อภูศรีวิไล ขอชื่นชมทั้งน้องธิดาลาว ยามใดก็ปฏิบัติดี ปฏิบัติชอบเป็นแบบอย่างให้แก่สังคมเนาะ ตนเองเป็นศิลปิน เป็นคนสาธารณะ คันถ้าตนเองบ่นำพาแนวคิดดีๆ บ่เป็นแบบอย่างให้สังคม ถ้าเดินบ่เลเซเมา คนอื่นก็จะเดินตาม ผลเสียมันจะตามมา เพราะฉะนั้นเจ้าเป็นคนสาธารณะ คนที่ค่อนข้างว่ามีชื่อเสียง คนอื่นติดตามหลาย ก็ต้องปฏิบัติดี ปฏิบัติงาม ให้มันเป็นหน้าเป็นตาแก่วงศ์ตระกูลน้องธิดาลาว ข้อยเชื่อว่าน้องเฮ็ดได้ แบบอย่างก็คือมื้อนี้เห็นกันประจักษ์ตาทั้งสองฟากฝั่งแม่น้ำโขงแล้ว ฝากคลิปนี้เอาไว้อีกคลิปหนึ่งก็แล้วกัน ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี